오늘 다같이 에덴으로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다. 에덴으로 돌아갑니다. 장세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생영이 되니라. 창조주 하나님께서 사람을 흙으로 빚으시고 코에 하나님의 생기를 불어넣습니다. 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다. 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다. 하나님의 영의 눈이 띄어집니다. 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다. 호흡을 받아들이세요. 호흡을 얻습니다. 멈추세요. 그 호흡이, 창조주의 호흡이 내 안에, 내 안에, 내 안에 퍼집니다. 눈을 떠, 영의 눈을 떠 호흡을 내쉬세요. 뇌 쉬세요. 하나님의 생명이, 하나님의 호흡이 내 안에 가득 찹니다. 숨을 받아들이세요. 숨을 들이쉬세요. 내 안에 더 깊게, 3초동안 더 깊게 들이쉬세요. 들이마시세요. 멈춤. 하나님의 호흡이 내 몸 구석구석 들어갑니다. 하나님의 호흡이 내 머리끝에서, 심장, 폐, 장기, 몸으로 더 깊게, 깊게 하나님의 호흡이, 하나님의 호흡이, 하나님의 영이 깊게 들어갑니다. 멈춤. 이제 밖으로, 호흡을 밖으로 뱉으세요. 내 안에 감정의 찌꺼기들, 우울한 감정, 화, 분노, 짜증, 수치가 나갑니다. 내보내세요. 하나님의 사랑을 받아들이세요. 하나님의 호흡을 넣으세요. 멈춤. 내 안에 하나님의 생령이, 성령께서 운행하고 계십니다. 멈추세요. 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다. 내쉬세요. 하나님의 사랑이 내 안에, 멈춤. 내보내세요. 내 안에 모든 감정의 찌꺼기들, 내보냅니다. 하나님의 호흡이 내 안에 가득, 가득 들어옵니다. 내 안에 더 깊게 받아들이세요. 하나님의 감사, 하나님의 평안 받아들이세요. 멈춤. 내 안에 하나님 창조주의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석, 구석구석 돌아다니고 있습니다. 멈추세요. 이제 숨을 뱉습니다. 내 안에 미워하는 마음, 내 안에 질투, 사망, 우울, 판단, 정죄, 억지로 해야 하는 나의 어떤 관념, 내보내세요. 내보내세요. 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다. 내 신체에 들어옵니다. 하나님을 받아들이세요. 더 깊게 하나님을 받아들이세요. 하나님 내 안에, 내뱉으세요. 모든 찌꺼기들, 모든 나의 관념, 죽음과 사망이 뱉어집니다. 뱉어집니다. 내쉬세요. 이제 창조주 하나님 야회를 호흡하겠습니다. 호흡을 더 깊게 받아들이세요. 할 때 야 내쉬세요. 회 더 깊게 하나님의 호흡을 받아들이며, 하나님의 호흡을 받아들이며, 내안을 깊게 받아들이며, 내쉽니다. 밖으로 더 빼세요. 우, 강당수, 미, 이유는 다 내 것이 아닙니다. 호흡을 내 것이 아닌 것에 뱉습니다. 애쓰려는 마음 뱉으세요. 과다 성취욕 뱉으세요. 억지로 통제하려는 마음 뱉으세요. 내 것이 아닙니다. 인간적인 마음 뱉으세요. 모든 아픔과 고통을 받으세요. 수면 위에 하나님의 호흡, 함께 운행하고 계십니다. 하나님의 영을 느낍니다. 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요. 그 호흡을 천천히 받아들이겠습니다. 하나님의 호흡을 내 안에 넣습니다. 하나님의 사랑, 하나님 사랑합니다. 여호 하나님, 내 안에 더 깊게 깊게 호흡으로 받아들입니다. 하나님 내 안에 하나님의 사랑과 평안이 내 안에 계십니다. 더 깊게 받아들입니다. 내 안에 하나님의 호흡을 더 깊게 받아들입니다. 뱉으세요. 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 수면 위에 하나님의 영이 운행하십니다. 받아들이세요. 하나님의 영을 하나님의 숨을 얻습니다. 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다. 숨을 받아들이세요. 이제 깊게 들어갑니다. 하나님의 영을 받아들이시면서 물속으로 잔잔한 물속으로 생수의 마음으로 이제 침내하도록 하겠습니다. 들어가세요. 멈춤 호흡을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 내 안에 이건 죽습니다. 이제 나오세요. 물 밖으로 나와서 내쉬세요. 부활 부활입니다. 나는 살았습니다. 다시 들어가세요. 다시 죽습니다. 나는 죽습니다. 나는 침내합니다. 내 숨은 멈춥니다. 이제 내 안에 다시 나오세요. 내뱉으세요. 숨을 내뱉으세요. 예수님만 예수님의 숨만 삽니다. 부활합니다. 다시 들어갑니다. 내 숨 멈춤 내 숨을 멈춥니다. 내 숨을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 나의 숨은 멈추고 예수님의 호흡을 내뱉으세요. 내뱉으세요. 나는 살았습니다. 나는 살았습니다. 다시 들어갑니다. 나는 멈춤 숨이 멈춤입니다. 숨이 멈췄습니다. 나는 숨이 멈췄습니다. 다시 또 뱉으세요. 사랑이 하나님의 다같이 에덴으로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다. 에덴으로 돌아갑니다. 장세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생영이 되니라. 창조주 하나님께서 사람을 흙으로 빚으시고 후에 하나님의 생기를 불어넣습니다. 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다. 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다. 하나님의 영의 눈이 띄어집니다. 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다. 호흡을 받아들이세요. 호흡을 얻습니다. 멈추세요. 그 호흡이 창조주의 호흡이 창조주의 호흡이 내 안에 내 안에 내 안에 퍼집니다. 눈을 떠 영의 눈을 떠 호흡을 뇌시세요. 하나님의 생명이 하나님의 호흡이 내 안에 가득 찹니다. 숨을 받아들이세요. 쉬어버라버라 쉬어버라 숨을 들이쉴세요. 쉬어버라버라 쉬어버라버라 내 안에 더 깊게 3초 동안 더 깊게 들이쉴세요. 들이마시세요. 멈추 하나님의 호흡이 내 몸 구석구석 들어갑니다. 하나님의 호흡이 내 머리끝에서 심장 폐 장기 몸으로 더 깊게 깊게 하나님의 호흡이 하나님의 호흡이 하나님의 영이 깊게 들어갑니다. 멈춤 이제 밖으로 호흡을 밖으로 뱉으세요. 내 안에 감정의 찌꺼기들 우울한 감정 화 분노 짜증 수치가 나갑니다. 내보내세요. 하나님의 사랑을 받아들이세요. 하나님의 호흡을 넣으세요. 멈춤 내 안에 하나님의 생령이 성령께서 운행하고 계십니다. 멈추세요. 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다. 빼주세요. 하나님의 사랑이 내 안에 멈춤 내보내세요. 내 안에 모든 감정의 찌꺼기들 내보냅니다. 하나님의 호흡이 내 안에 가득 가득 들어옵니다. 내 안에 더 깊게 받아들이세요. 하나님의 감사 하나님의 평안 받아들이세요. 멈춤 내 안에 하나님 창조지의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석 돌아다니고 있습니다. 멈추세요. 이제 숨을 뱉습니다. 내 안에 미워하는 마음 내 안에 질투 사망 사망 우울 판단 정죄 억지로 해야 하는 나의 어떤 관념 내보내세요. 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다. 내 신체에 들어옵니다. 하나님을 받아들이세요. 더 깊게 하나님을 받아들이세요. 하나님 내 안에 내뱉으세요. 모두 찌꺼구와 모든 나의 관념 죽음과 사망이 뱉어집니다. 내쉬세요. 이제 창조주 하나님 야외를 호흡하겠습니다. 호흡을 더 깊게 받아들이세요. 할 때 야 내쉬세요. 회 야 회 야 회 야 회 회 내쉽니다. 내쉽니다. 더 깊게 하나님의 호흡을 받아들이며 하나님의 호흡을 받아들이며 하나님의 호흡을 내안을 깊게 받아들이며 내쉽니다. 하나님의 호흡을 내 것이 아닌 내 것이 아닌 것에 뱉습니다. 애쓰려는 마음 뱉으세요. 과다 성취욕 뱉으세요. 억지로 통제하려는 마음 뱉으세요. 내 것이 아닙니다. 인간적인 마음을 받으세요 모든 아픔과 고통을 받으세요 수면 위에 하나님의 호흡 함께 운행하고 계십니다 하나님의 영을 느낍니다 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요 그 호흡을 천천히 받아들이겠습니다 하나님의 호흡을 내 안에 넣습니다 하나님의 사랑 하나님 사랑합니다 여호와 하나님 내 안에 더 깊게 깊게 호흡으로 받아들입니다 하나님 내 안에 하나님의 사랑과 평안이 내 안에 계십니다 더 깊게 받아들입니다 내 안에 하나님의 호흡을 더 깊게 받아들입니다 뱉으세요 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 하나님의 영을 운행하십니다 받아들이세요 하나님의 영을 하나님의 숨을 얻습니다 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다 숨을 받아들이세요 이제 깊게 들어갑니다 하나님의 영을 받아들이시면서 물속으로 잔잔한 물속으로 생수에 가고 이제 침내하도록 하겠습니다 들어가세요 멈춤 호흡을 멈춥니다 나는 죽습니다 나는 죽습니다 내 안에 이건 죽습니다 이제 나오세요 물 밖으로 나와서 내쉬세요 부활 부활입니다 나는 살았습니다 다시 들어가세요 다시 죽습니다 나는 죽습니다 나는 침내합니다 내 숨은 멈춥니다 이제 내 안에 다시 나오세요 내뱉으세요 숨을 내뱉으세요 예수님만 예수님의 숨만 삽니다 부활합니다 다시 들어갑니다 내 숨 멈춤 내 숨을 멈춥니다 나는 죽습니다 나는 죽습니다 나는 죽습니다 나의 숨은 멈추고 예수님의 호흡 내뱉으세요 내뱉으세요 나는 살았습니다 다시 들어갑니다 나는 멈춤 숨이 멈춤입니다 숨이 멈췄습니다 나는 숨이 멈췄습니다 다시 또 뱉으세요 살아있는 하나님의 오늘 다같이 에덴드로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다 에덴으로 돌아갑니다 장세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어 넣으시니 사람이 생영이 되니라 창조주 하나님께서 사람을 흙으로 빚으시고 후에 하나님의 생기를 불어 넣습니다 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다 하나님의 영의 눈이 띄어집니다 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다 호흡을 받아들이세요 호흡을 받아들이세요 호흡을 얻습니다 멈추세요 그 호흡이 창조주의 호흡이 내 안에 내 안에 내 안에 퍼집니다 눈을 떠 영의 눈을 떠 호흡을 뇌시세요 하나님의 생명이 하나님의 호흡이 내 안에 가득 찹니다 숨을 받아들이세요 호흡을 얻으세요 호흡을 얻으세요 호흡을 얻으세요 호흡을 얻으세요 호흡을 얻으세요 내 안에 더 깊게 3초 동안 더 깊게 들이쉬세요 들이마시세요 멈춤 하나님의 호흡이 내 몸 구석구석 들어갑니다 하나님의 호흡이 내 머리끝에서 심장 폐 장기 몸으로 더 깊게 깊게 하나님의 호흡이 하나님의 호흡이 하나님의 영이 깊게 들어갑니다 멈춤 이제 밖으로 호흡을 밖으로 뱉으세요 내 안에 감정의 찌꺼기들 우울한 감정 화 분노 짜증 수치가 나갑니다 내보내세요 하나님의 사랑을 받아들이세요 하나님의 호흡을 넣으세요 멈춤 내 안에 하나님의 생령이 성령께서 운행하고 계십니다 멈추세요 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다 후 빼주세요 후 후 후 후 후 후 하나님의 사랑이 내 안에 후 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 호흡이 내 안에 가득 가득 들어옵니다. 내 안에 더 깊게 받아들이세요. 하나님의 감사, 하나님의 평안 받아들이세요. 멈춤 내 안에 하나님 창조주의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석, 구석구석 돌아다니고 있습니다. 멈추세요. 이제 숨을 뱉습니다. 내 안에 미워하는 마음, 내 안에 질투, 사망, 우울, 판단, 정죄, 억지로 해야 하는 나의 어떤 관념, 내보내세요. 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다. 내 신체에 들어옵니다. 하나님을 받아들이세요. 더 깊게 하나님을 받아들이세요. 하나님 내 안에 내뱉으세요. 모든 지각과 모든 나의 관념, 죽음과 사망이 뱉어집니다. 내쉬세요. 이제 창조주 하나님 야회를 호흡하겠습니다. 호흡을 더 깊게 받아들이세요. 할 때 야 내쉬세요. 내쉬십니다. 더 깊게 깊게 하나님의 호흡을 받아들이며 하나님의 호흡을 더 내안을 깊게 받아들이며 늘 쉽니다 밖으로 더 빼세요 우울, 강방승, 미울 다 내 것이 아닙니다 호흡을 내 것이 아닌 것을 뱉습니다 애쓰려는 마음 뱉으세요 과다성취욕 뱉으세요 억지로 통제하려는 마음 뱉으세요 내 것이 아닙니다 인간적인 마음 뱉으세요 모든 아픔과 고통을 뱉으세요 수면 위에 하나님의 호흡 함께 운행하고 계십니다 하나님의 영을 느낍니다 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요 그 호흡을 천천히 받아들이겠습니다 하나님의 호흡을 내 안에 넣습니다 하나님의 사랑 하나님 사랑합니다 여호와 하나님 내 안에 더 깊게 호흡으로 받아들입니다 하나님 내 안에 하나님의 사랑과 평안이 내 안에 계십니다 더 깊게 받아들입니다 내 안에 하나님의 호흡을 더 깊게 받아들입니다 뱉으세요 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 수면 위에 하나님의 영이 운행하십니다 받아들이세요 하나님의 영을 하나님의 숨을 얻습니다 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다 숨을 받아들이세요 이제 깊게 들어갑니다 하나님의 영을 받아들이시면서 물속으로 잔잔한 물속으로 생쇄감으로 이제 침내하도록 하겠습니다 들어가세요 멈춤 호흡을 멈춥니다 나는 죽습니다 나는 죽습니다 내 안에 이건 죽습니다 이제 나오세요 물 밖으로 나와서 내쉬세요 부활 부활입니다 나는 살았습니다 나는 살았습니다 다시 들어가세요 다시 죽습니다 나는 죽습니다 나는 침내합니다 내 숨은 멈춥니다 이제 내 안에 다시 나오세요 내뱉으세요 숨을 내뱉으세요 예수님만 예수님의 숨만 삽니다 부활합니다 다시 들어갑니다 내 숨 멈춤 내 숨을 멈춥니다 나는 죽습니다 나는 죽습니다 나는 죽습니다 나는 죽습니다 나의 숨은 멈추고 예수님의 호흡 내뱉으세요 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 나는 살았습니다 다시 들어갑니다 나는 멈춤 나는 멈춤 숨이 멈춤입니다 숨이 멈춥습니다 숨이 멈춥습니다 나는 숨이 멈춥습니다 다시 또 뱉으세요 사랑해 하나님의 다 같이 에덴으로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다 에덴으로 돌아갑니다 창세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어 넣으시니 사람이 생영이 되니라 창조주 하나님께서 사람을 흙으로 빚으시고 후에 하나님의 생기를 불어 넣습니다 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다 하나님의 영의 눈이 띄어집니다 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다 호흡을 받아들이세요 호흡을 얻습니다 멈추세요 멈추세요 그 호흡이 창조주의 호흡이 내 안에 내 안에 내 안에 내 안에 퍼집니다 눈을 떠 영의 눈을 떠 호흡을 내쉬세요 내쉬세요 하나님의 생명이 하나님의 호흡이 내 안에 가득 찹니다 숨을 받아들이세요 숨을 내쉬세요 숨을 들이쉬세요 내 안에 더 깊게 3초동안 더 깊게 들이쉬세요 들이마시세요 멈춤 하나님의 호흡이 내 몸 구석구석 들어갑니다 하나님의 호흡이 내 머리끝에서 심장, 폐, 장기, 몸으로 더 깊게, 깊게 하나님의 호흡이, 하나님의 호흡이, 하나님의 영이 깊게 들어갑니다. 멈춤. 이제 밖으로 호흡을 밖으로 뱉으세요. 내 안에 감정의 찌꺼기들, 우울한 감정, 화, 분노, 짜증, 수치가 나갑니다. 내보내세요. 하나님의 사랑을 받아들이세요. 하나님의 호흡을 넣으세요. 멈춤. 내 안에 하나님의 생령이 성령께서 운행하고 계십니다. 멈추세요. 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다. 내쉬세요. 하나님의 사랑이 내 안에 멈춤. 내보내세요. 내 안에 모든 감정의 찌꺼기들, 내보냅니다. 하나님의 호흡이 내 안에 가득, 가득 들어옵니다. 내 안에 더 깊게 받아들이세요. 하나님의 감사, 하나님의 평안 받아들이세요. 멈춤. 내 안에 하나님 창조주의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석, 구석구석 돌아다니고 있습니다. 멈추세요. 이제 숨을 뱉습니다. 내 안에 미워하는 마음, 내 안에 질투, 사망, 우울, 판단, 정죄. 정죄, 억지로 해야 하는 나의 어떤 관념, 내보내세요. 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다. 내 신체에 들어옵니다. 하나님을 받아들이세요. 더 깊게 하나님을 받아들이세요. 하나님 내 안에 내뱉으세요. 모든 나의 관념, 죽음과 사망이 뱉어집니다. 내쉬세요. 이제 창조주 하나님 야회를 호흡하겠습니다. 호흡을 더 깊게 받아들이세요. 할 때 야 내쉬세요. 회 야 회 야 회 내쉽니다. 더 깊게 깊게 하나님의 호흡을 받아들이며 하나님의 호흡을 더 내안을 깊게 받아들이며 내쉽니다. 밖으로 더 빼세요. 호흡을 감당하세요. 미흡을 다 내 것이 아닙니다. 호흡을 내 것이 아닌 것에 뱉습니다. 애쓰려는 마음 뱉으세요. 과다 성취욕 뱉으세요. 억지로 통제하려는 마음 뱉으세요. 내 것이 아닙니다. 인간적인 마음을 뱉으세요. 모든 아픔과 고통을 뱉으세요. 수면 위에 하나님의 호흡을 함께 운행하고 계십니다. 하나님의 영을 느낍니다. 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요. 그 호흡을 천천히 받아들이겠습니다. 하나님의 호흡을 내 안에 넣습니다. 하나님의 사랑 하나님 사랑합니다. 여호와 하나님 내 안에 더 깊게 호흡으로 받아들입니다. 하나님 내 안에 하나님의 사랑과 평안이 내 안에 계십니다. 더 깊게 받아들입니다. 내 안에 하나님의 호흡을 더 깊게 받아들입니다. 뱉으세요. 뱉으세요. 수면 위에 하나님의 영을 운행하십니다. 받아들이세요. 하나님의 영을 하나님의 숨을 얻습니다. 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다. 숨을 받아들이세요. 이제 깊게 들어갑니다. 하나님의 영을 받아들이시면서 물속으로 잔잔한 물속으로 생수에 가고 이제 침내하도록 하겠습니다. 들어가세요. 멈춤 호흡을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 내 안에 이건 죽습니다. 이제 나오세요. 물 밖으로 나와서 내쉬세요. 부활 부활입니다. 나는 살았습니다. 다시 들어가세요. 다시 들어가세요. 다시 죽습니다. 나는 죽습니다. 나는 침내합니다. 내 숨은 멈춥니다. 이제 내 안에 다시 나오세요. 내뱉으세요. 숨을 내뱉으세요. 예수님 말 예수님의 숨만 삽니다. 부활합니다. 다시 들어갑니다. 내 숨 멈춤 내 숨을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 나의 숨은 멈추고 예수님의 호흡을 내뱉으세요. 내뱉으세요. 나는 살았습니다. 다시 들어갑니다. 나는 멈춤 숨이 멈춤입니다. 숨이 멈췄습니다. 나는 숨이 멈췄습니다. 다시 또 뱉으세요. 사랑이 하나님의 오늘 다같이 에덴드로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다. 에덴으로 돌아갑니다. 장세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생영이 되니라. 창조주 하나님께서 사람을 흙으로 빚으시고 후에 하나님의 생기를 불어넣습니다. 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다. 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다. 하나님의 영의 눈이 띄어집니다. 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다. 호흡을 받아들이세요. 호흡을 얻습니다. 멈추세요. 그 호흡이 창조주의 호흡이 내 안에 내 안에 내 안에 퍼집니다. 눈을 떠 영의 눈을 떠 호흡을 내쉬세요. 하나님의 생명이 하나님의 호흡이 내 안에 가득 찹니다. 숨을 받아들이세요. 쉬바라바라 쉬바라라 숨을 들이쉬세요. 쉬바라바라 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 내 안에 더 깊게 3초 동안 더 깊게 들이쉬세요. 들이마시세요. 멈추 하나님의 호흡이 내 몸 구석구석 들어갑니다. 하나님의 호흡이 내 머리끝에서 심장 폐 장기 몸으로 더 깊게 깊게 하나님의 호흡이 하나님의 호흡이 하나님의 영이 깊게 들어갑니다. 멈춤 이제 밖으로 호흡을 밖으로 뱉으세요. 내 안에 감정의 찌꺼기들 우울한 감정 화 분노 짜증 수치가 나갑니다. 내보내세요. 하나님의 사랑을 받아들이세요. 하나님의 호흡을 넣으세요. 멈춤 내 안에 하나님의 생령이 성령께서 운행하고 계십니다. 멈추세요. 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다. 뱉으세요. 뱉으세요. 하나님의 사랑이 내 안에 멈춤 내보내세요. 내 안에 모든 감정의 찌꺼기들 내보냅니다. 내보냅니다. 하나님의 호흡이 내 안에 가득 가득 들어옵니다. 내 안에 더 깊게 받아들이세요. 하나님의 감사 하나님의 평안 받아들이세요. 멈춤 내 안에 하나님 창조주의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석 구석구석 돌아다니고 있습니다. 멈추세요. 이제 숨을 뱉습니다. 내 안에 미워하는 마음 내 안에 질투 사망 우울 판단 정죄 억지로 해야하는 나의 어떤 관념 내보내세요. 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다. 내 신체에 들어옵니다. 하나님을 받아들이세요. 더 깊게 하나님을 받아들이세요. 하나님 내 안에 내뱉으세요. 모두 찌꺼 모든 나의 관념 죽음 죽음과 사망이 뱉어집니다. 내쉬세요. 이제 창조주 하나님 야외를 호흡하겠습니다. 호흡을 더 깊게 받아들이세요. 할 때 야 내쉬세요. 회 내쉬세요. 내쉬세요. 하나님의 호흡을 받아들이며 하나님의 호흡을 내 안을 깊게 받아들이며 밀십니다 밖으로 더 빼세요 우, 강당수, 미, 다 내 것이 아닙니다 호흡을 내 것이 아닌 곳에 뱉습니다 애쓰려는 마음 뱉으세요 과다 성취욕 뱉으세요 억지로 통제하려는 마음 뱉으세요 내 것이 아닙니다 인간적인 마음 뱉으세요 모든 아픔과 고통을 받으세요 수면 위에 하나님의 호흡 함께 운행하고 계십니다 하나님의 영을 느낍니다 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요 그 호흡을 천천히 받아들이겠습니다 하나님의 호흡을 내 안에 넣습니다 하나님의 사랑 하나님 사랑합니다 여호 하나님 내 안에 더 깊게 호흡으로 받아들입니다 하나님 내 안에 하나님의 사랑과 평안이 내 안에 계십니다 더 깊게 받아들입니다 더 깊게 받아들입니다 내 안에 하나님의 호흡을 더 깊게 받아들입니다 뱉으세요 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 수면 위에 하나님의 영이 운행하십니다 받아들이세요 받아들이세요 하나님의 영을 하나님의 숨을 얻습니다 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다 들어가세요 숨을 받아들이세요 숨을 받아들이세요 이제 깊게 들어갑니다 하나님의 영을 받아들이시면서 물속으로 잔잔한 물속으로 생수에 가고 이제 침내하도록 하겠습니다 들어가세요 멈춤 호흡을 멈춥니다 나는 죽습니다 나는 죽습니다 내 안에 끝 죽습니다 이제 나오세요 물 밖으로 나와서 내쉬세요 부활 부활입니다 나는 살았습니다 다시 들어가세요 다시 죽습니다 나는 죽습니다 나는 침내합니다 내 숨은 멈춥니다 이제 내 안에 다시 나오세요 내뱉으세요 숨을 내뱉으세요 예수님만 예수님의 숨만 삽니다 부활합니다 다시 들어갑니다 내 숨 멈춤 내 숨을 멈춥니다 나는 죽습니다 나는 죽습니다 나의 숨은 멈추고 예수님의 호흡 내뱉으세요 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 나는 살았습니다 다시 들어갑니다 나는 멈춥 숨이 멈춤입니다 숨이 멈췄습니다 나는 숨이 멈췄습니다 다시 또 돕으세요 하나님의 호흡이 멈춤요 하나님의 호흡이 멈춤요 오늘 다같이 에덴으로 돌아가서 우리 하나님과 호흡하는 시간을 갖도록 하겠습니다 에덴으로 돌아갑니다 장세기 2장 7절 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생영이 되니라 창조주 하나님께서 사람을 흙으로 빚으시고 후에 하나님의 생기를 불어넣습니다 심장이 쿵쾅거리며 하나님의 호흡이 내 안에 들어옵니다 더 깊게 창조주 하나님의 호흡이 내 안에 눈이 떠집니다 하나님의 영의 눈이 띄어집니다 이제 하나님의 창조주의 생명이 내 안에 생명이 들어와 생명이 들어와 생명이 됩니다 호흡을 받아들이세요 호흡을 얻습니다 멈추세요 그 호흡이 창조주의 호흡이 내 안에 내 안에 내 안에 퍼집니다 눈을 떠 영의 눈을 떠 호흡을 내쉬세요 하나님의 생명이 하나님의 호흡이 내 안에 가득 찹니다 숨을 받아들이세요 숨을 들이쉬세요 내 안에 더 깊게 3초동안 더 깊게 들이쉬세요 들이마시세요 멈춤 하나님의 호흡이 내 몸 구석구석 들어갑니다 하나님의 호흡이 내 머리끝에서 심장, 폐, 장기, 몸으로 더 깊게 깊게 하나님의 호흡이 하나님의 호흡이 하나님의 영이 깊게 들어갑니다 자, 멈춤 이제 밖으로 호흡을 밖으로 뱉으세요 내 안에 감정의 찌꺼기들, 우울한 감정, 화, 분노, 짜증, 수치가 나갑니다 내보내세요 내보내세요 하나님의 사랑을 받아들이세요 하나님의 호흡을 넣으세요 멈춤 내 안에 하나님의 생령이 성령께서 운행하고 계십니다 멈추세요 내 안에 곳곳에 하나님의 영이 지금 온몸에 퍼져나가고 있습니다 빼주세요 하나님의 사랑이 내 안에 멈춤 내보내세요 내 안에 모든 감정의 찌꺼기들 내보냅니다 하나님의 호흡이 내 안에 가득 가득 들어옵니다 내 안에 더 깊게 받아들이세요 하나님의 감사, 하나님의 평안 받아들이세요 멈춤 내 안에 하나님 창조주의 DNA가 머리끝에서 발끝까지 하나님의 호흡이 내 몸을 구석구석 구석구석 돌아다니고 있습니다 멈추세요 이제 숨을 뱉습니다 내 안에 미워하는 마음 내 안에 질투 사망 우울 판단 정죄 억지로 해야 하는 나의 어떤 관념 내보내세요 하나님의 호흡이 보여지는 호흡이 폐로 들어옵니다 내 신체에 들어옵니다 하나님을 받아들이세요 더 깊게 하나님을 받아들이세요 하나님 내 안에 내뱉으세요 내뱉으세요 모두 찌꺼구석 모두 나의 관념도 죽음과 사망이 뱉어집니다 내쉬세요 이제 창조주 하나님 야회를 호흡하겠습니다 호흡을 더 깊게 받아들이세요 할 때 야 내쉬세요 회 야 야 회 야 회 야 회 내쉽니다 더 깊게 깊게 하나님의 호흡을 받아들이며 더 깊게 받아들owing 내쉽니다 내 아래 깊게 받아들이며 밀 Dance 내쉽니다 퍼빅으로 더 빼세요 좀 broad 정 persuasion credits real 恩 제 추가 아닙니다. 호흡을 내 것이 아닌 것에 뱉습니다. 애쓰려는 마음 뱉으세요. 과다 성취욕 뱉으세요. 억지로 통제하려는 마음 뱉으세요. 내 것이 아닙니다. 인간적인 마음 뱉으세요. 모든 아픔과 고통을 받으세요. 수면 위에 하나님의 호흡 함께 운행하고 계십니다. 하나님의 영을 느낍니다. 수면 위에 운행하시는 하나님의 호흡을 지금 느껴보세요. 그 호흡을 천천히 받아들이겠습니다. 하나님의 호흡을 내 안에 넣습니다. 하나님의 사랑, 하나님 사랑합니다. 여호와 하나님 내 안에 더 깊게 호흡으로 받아들입니다. 하나님 내 안에, 하나님의 사랑과 평안이 내 안에 계십니다. 더 깊게 받아들입니다. 내 안에 하나님의 호흡을 더 깊게 받아들입니다. 뱉으세요. 뱉으세요. 수면 위에 하나님의 영이 운행하십니다. 받아들이세요. 하나님의 영을, 하나님의 숨을 얻습니다. 이제 깊게 물 안으로 들어가서 침내하도록 하겠습니다. 숨을 받아들이세요. 이제 깊게 들어갑니다. 하느님의 영을 받아들이시면서 물속으로, 잔잔한 물속으로 생수에 가고 이제 침내하도록 하겠습니다. 들어가세요. 멈춤, 호흡을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 내 안에 이건 죽습니다. 이제 나오세요. 물 밖으로 나와서 내쉬세요. 부활, 부활입니다. 나는 살았습니다. 다시 들어가세요. 다시 죽습니다. 나는 죽습니다. 나는 침내합니다. 내 숨은 멈춥니다. 이제 내 안에 다시 나오세요. 내뱉으세요. 숨을 내뱉으세요. 예수님만, 예수님의 숨만 삽니다. 삽니다. 부활합니다. 다시 들어갑니다. 내 숨 멈춤. 내 숨을 멈춥니다. 나는 죽습니다. 나는 죽습니다. 나의 숨은 멈추고 예수님의 호흡. 내뱉으세요. 내뱉으세요. 나는 살았습니다. 다시 들어갑니다. 나는 멈춤. 숨이 멈춤입니다. 숨이 멈췄습니다. 나는 숨이 멈췄습니다. 다시 또 뱉으세요. 사랑이 하나님의